শ্রদ্ধা, ভালোবাসা আর মর্যাদায় সিলেটো পালন করা অইছে মহান শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবস। ভাষা দিবস উপলক্ষে 21-র মিছিল বার করছিলা সিলেটর জেলা প্রশাসনে। সিলেটর জৈন্তাপুরো ডাকাতির 24 ঘন্টার ভিতরে ধরা অইছে ডাকাইত অকলরে। সিলেটর বিএনপি আর তারার লগর সংগঠনর বার করা র‍্যালি আটকাইলিছিল পুলিশে। দেশর সবচেয়ে বড় সরকারি পুরস্কার স্বাধীনতা পুরস্কার পাইরা মৌলভীবাজার জেলা পরিষদর চেয়ারম্যান মুক্তিযোদ্ধা আজিজুর রহমানে। সিলেটর ওসমানীনগর উপজেলাত একলগে উদ্বোধন করা অইছে তিনটা শহীদ মিনার। ভাষা দিবসো সিলেট কেন্দ্রীয় শহীদ মিনারো আলাদা এক বালা কাম করছে ভাটি বাংলা পূজা উদযাপন পরিষদে। ভাষা দিবসো সিলেটর দক্ষিণ সুরমা সরকারি কলেজর বাংলা বিভাগর ছাত্রছাত্রী আর মাস্টার অকলে মিলিয়া করছইন বর্ণমালার মিছিল। আসামর করিমগঞ্জ থাকি জেলুয়া বাঘার ঘটনা কমের না, হিরবার বাঘা মারছইন দুইজনে। পাথরকান্দিত আন্তর্জাতিক মাতৃভাষা দিবস পালন করছে হলি চিলড্রেন এইচএস স্কুলে। বাফর বাড়ি থাকি টেকা না আনায় ঘরর বউরে বিষ খাওয়াইয়া মারছইন হউর আর হড়িয়ে। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরাটকুর খবরো। লগে আছি আমি জুনেদ আহমদ চৌধুরী। অত সময় হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। আমার ভাইয়ের রক্তে রাঙ্গানো 21শে ফেব্রুয়ারির গান আর আতো আছিল ফুল। ফুল আর গান দিয়া ভাষা শহীদ অকলরে শ্রদ্ধা জানানিত বৃহস্পতিবার মাঝরাইত থাকি হাজার হাজার মানুষ দলা অইছিলা সিলেট কেন্দ্রীয় শহীদ মিনারো। অমর 21শে ফেব্রুয়ারি পয়লাও ভাষা শহীদ অকলরে মনো করাত আর শ্রদ্ধা জানানিত দলে দলে আইছিলা তারা। শ্রদ্ধা, ভালোবাসা আর মর্যাদায় সিলেটো পালন করা অইছে মহান শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবস। মহান শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবসর পয়লা থাকিউ শহীদ মিনারো দলা অইছিলা নানা জাতর মানুষ। বৃহস্পতিবার রাইত 12টা 1 মিনিট থাকি আরম্ভ অইছে ফুল দেওয়া। নয়া নিয়মে পয়লা ফুল দিয়া শ্রদ্ধা জানাইছইন সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী। এর বাদে বিভাগীয় আর জেলা পর্যায়র সিভিল, পুলিশ প্রশাসনর বড় কর্মকর্তা আর সরকারি প্রতিষ্ঠানর পক্ষ থাকি নিয়মমাফিক ফুল দেওয়া অইছে। শুক্রবার খুব সকালে মার ভাষারে সম্মান দেখানি সকল ধর্ম বর্ণর মানুষ এক অইগেছলা শহীদ মিনারো। প্রভাত ফেরির লগে বউতে খালি পাওয়ে আটিয়া আটিয়া আইছইন। সময় বাড়ার লগে লগে সব বয়সী বেটা বেটিন আর হুরুতাইন্তে ভরি গেছলা শহীদ মিনার। শহীদ অকলরে শ্রদ্ধা জানাইয়া দেওয়া ফুলে মাদনার আগেউ ভরি গেছিল শহীদ মিনারর নিচ। বিয়ান থাকি আওয়ামী লীগ, বিএনপি সহ আরো বউত রাজনৈতিক দল আর সংগঠনর পক্ষ থাকি শ্রদ্ধা জানানি অইছে। 21শে ফেব্রুয়ারি উপলক্ষে হারাদিন সিলেটর স্কুল, কলেজ, মাদ্রাসা, সরকারি বেসরকারি প্রতিষ্ঠানো নানান জাতর অনুষ্ঠান করা অইছে। মহান শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবস উপলক্ষে 21-র মিছিল বার করছিলা সিলেটর জেলা প্রশাসনে। ডিসি অফিসর সামনা থাকি ই মিছিল বার করা অইছিল। ই মিছিল সিলেট শহরর কয়েকটা রাস্তা ঘুরছে। হারাদিন শহীদ মিনারো অইছে নানান জাতর সাংস্কৃতিক অনুষ্ঠান। শুক্রবার অওয়ায় খুব ভিড় আছিল শহীদ মিনারো। শুক্রবার বিয়ান 10টার সময় 21-র মিছিলো আছলা প্রশাসনর বিভিন্ন দফতরর কর্মকর্তা কর্মচারী, নানান বাহিনী, স্কুল, মাদ্রাসা, রাজনীতি আর সামাজিক সংগঠন। মিছিলর বাদে শহীদ মিনারর মঞ্চত গিয়া থুড়া বক্তৃতা দিছইন সিলেটর বিভাগীয় কমিশনার মোহাম্মদ মতিউর রহমান এনডিসিএ। মহান শহীদ দিবস আর আন্তর্জাতিক মাতৃভাষা দিবস উপলক্ষে হারাদিন নানান জাতর সাংস্কৃতিক অনুষ্ঠান করা অইছে। ইতা আয়োজনর তদারকি করছইন সম্মিলিত নাট্য পরিষদে। কুনু গণ্ডগোল যাতে না অয়, এর লাগি শহীদ মিনার আর কান্দাকাছার এলাকাত নিরাপত্তা বাড়াই দিছলা পুলিশে। বাক্কা কয়েকটা সিসি ক্যামেরা বওয়াইয়া সব সময় খেয়াল রাখছে প্রশাসনে। সিলেটর জৈন্তাপুরো ডাকাতির 24 ঘন্টার ভিতরে ধরা অইছে ডাকাইত অকলরে। বুধবার রাইত ই ডাকাইত অকলে বন্দুক ধরিয়া এক বাড়িত ডাকাতি করছিলা। ডাকাতির বাদে বৃহস্পতিবার রাইত 9টার সময় পুলিশে বেড়া দিয়া পাঁচজনরে ধরছে। তারার গেছে পাওয়া গেছে নগদ টেকা আর বন্দুক। বুধবার রাইত 2:30টার সময় জৈন্তার লক্ষ্মীপ্রসাদ গাঁওর নাসির আহমদ পাবিলর বাড়িত হামাইছিলা মুখোশ ফিন্দিয়া ডাকাইত অকল। তারা বারিন্দার খেসি গেইট আর খাটর দরজা ভাঙ্গিয়া ঘরো হামাইয়া সবরে বন্দুক ধরিলিছিলা। ই সময় তারা নগদ 1,82,000 টেকা, 6.5 ভরি সোনা আর আটটা মোবাইল লইয়া গেছিলা। আলগা থাকি এ খবর পাইয়া ওসির শ্যামল বণিক সামনে থাকি বেড় দিছিলা জৈন্তার নিজপাট ইউনিয়নর রূপসেন গাঁওত। হন থাকি ধরা অইছে পাঁচ ডাকাইতরে। ই পাঁচ ডাকাইত অইলা ব্রাহ্মণবাড়িয়ার আব্দুল হাকিম কিবরিয়া, সুনামগঞ্জর ফজলু মিয়া, জৈন্তাপুর উপজেলার মোহাম্মদ রাসেল, আমিনুল ইসলাম আর মোহাম্মদ মুশাররফ। ই ঘটনায় জৈন্তাপুর মডেল থানাত মামলা দিয়া তারারে কোর্টো পাঠানি অইছে। সিলেটর বিএনপি আর তারার লগর সংগঠনর র‍্যালি আটকাইলিছিল পুলিশে। পরে পুলিশে র‍্যালি করতে দিলেও মাইক আর ব্যানার নিছেগি। শুক্রবার মাদানে সিলেট শহরর মীরাবাজার থাকি বিএনপির জামান গ্রুপর নেতাকর্মীন্তে ভাষা দিবসর র‍্যালি লইয়া শহীদ মিনারো আওয়াত লাগছিলা। ই সময় পুলিশে তারারে আটকাইলিছিলা। পরে র‍্যালি ছাড়লেও মাইক আর ব্যানার নিছিলগি পুলিশে। র‍্যালির সামনে আছলা সিলেটর মেয়র ও বিএনপির কেন্দ্রীয় নেতা আরিফুল হক চৌধুরী, কেন্দ্রীয় নেতা মুক্তিযোদ্ধা আব্দুর রাজ্জাক, জেলা বিএনপির নেতা আব্দুল মান্নান, এমরান আহমদ চৌধুরী, স্বেচ্ছাসেবক দল নেতা নাজিমুদ্দিন লস্কর, প্রভাষক আজমল হোসেন রায়হান সহ সিনিয়র নেতা অকল। দেশর সবচেয়ে বড় সরকারি পুরস্কার স্বাধীনতা পুরস্কার পাইরা মৌলভীবাজারর জেলা পরিষদর চেয়ারম্যান আর হউ সময়কুর গণপরিষদ সদস্য বীর মুক্তিযোদ্ধা আজিজুর রহমানে। আজিজুর রহমান আছলা 1971 সালো বঙ্গবন্ধুর বানাইল মৌলভীবাজার মহকুমা সংগ্রাম কমিটির আহ্বায়ক। গেছে বৃহস্পতিবার মন্ত্রিপরিষদ বিভাগে 2020 সালো যারা স্বাধীনতা পুরস্কার পাইবা, তারার লিস্ট বার করছইন। জাতীয় পর্যায়ে বালা কাম করায় ই বছর নয়জন মানুষ আর এক প্রতিষ্ঠানরে পুরস্কার দেওয়া অর। স্বাধীনতার আগে 1970 সালর নির্বাচনো মাত্র 27 বছর বয়সো এমপি অইছলা আজিজুর রহমান। স্বাধীনতার বাদে 1972 সালো গণপরিষদ সদস্য, 1986 সালর নির্বাচনো এমপি, 1991 সালো সংসদর বিরোধী দলীয় হুইপের দায়িত্ব পালন করছইন। 1996 সালো তাইন কেন্দ্রীয় আওয়ামী লীগর যুগ্ম সাধারণ সম্পাদক আছলা। তাইন মৌলভীবাজার জেলা আওয়ামী লীগর দুইবারকুর সভাপতি আর সেক্রেটারি আছলা। 2011 সালো তাইন পয়লা, পরে হিরবার জেলা পরিষদর চেয়ারম্যান নির্বাচিত অইছইন। প্রধানমন্ত্রী শেখ হাসিনায় মার্চ মাসর 25 তারিখ ই পুরস্কার বাটিয়া দিবা। সিলেটর ওসমানীনগর উপজেলাত একলগে উদ্বোধন করা অইছে তিনটা শহীদ মিনার। উমরপুর ইউনিয়নর চেয়ারম্যান গুলাম কিবরিয়ার চেষ্টা এবং ইউনিয়নর টেকায় দুইটা শহীদ মিনার বানানি অইছে। আন্তর্জাতিক মাতৃভাষা দিবস আর শহীদ দিবসো সিকন্দরপুর আব্দুল হাফিজ হাই স্কুল, মোল্লাপাড়া হাজী আব্দু মিয়া কলেজ আর লন্ডনী শ্যামল আহমদর দেওয়া টেকায় বানাইল খাটালপুর প্রাইমারি স্কুলো শহীদ মিনার উদ্বোধন করা অইছে। শুক্রবার বিয়ান 10টার সময় ভাষা শহীদ অকলরে শ্রদ্ধা জানাইয়া সিকন্দরপুর আব্দুল আজিজ হাই স্কুল আর বেইল 11টাত মোল্লাপাড়া হাজী আব্দু মিয়া কলেজ আর খাটালপুর প্রাইমারি স্কুলো শহীদ মিনারো ফুল দিয়া উদ্বোধন করা অয়। উদ্বোধনর সময় উপস্থিত আছলা উমরপুর ইউনিয়নর চেয়ারম্যান গুলাম কিবরিয়া, উপজেলা আওয়ামী লীগর সেক্রেটারি নাজলু চৌধুরী, ইউনিয়নর মেম্বার রুকন আহমদ চৌধুরী, সোহেল মিয়া, সৈয়দ মাসুদ আলী, আব্দুল খালিক মিয়া সহ এলাকার সামাজিক আর রাজনীতির মানুষ। বাদে উমরপুর ইউনিয়নর হল রুমো ভাষা দিবসর এক আলোচনা সভা অইছে। ভাষা দিবসো সিলেট কেন্দ্রীয় শহীদ মিনারো আলাদা এক বালা কাম করছে ভাটি বাংলা পূজা উদযাপন পরিষদে। বিয়ান থাকি মাদান পর্যন্ত শহীদ মিনারো শ্রদ্ধা জানানিত আওয়া মানষরে বিনা টেকায় পানির বোতল বাটিয়া দিছে তারা। সংগঠনর সভাপতি পিঙ্কু চৌধুরী সংগ্রামে জানাইছইন, 1952 সালর অউ দিনো বউতে পানি না পাইয়া মারা গেছলা। তারারে সম্মান জানাইয়া ই কাম করছইন তারা। শুক্রবার বিয়ান থাকি মাদান পর্যন্ত শহীদ মিনারো শ্রদ্ধা জানানিত আওয়া মানষরে মিনারেল ওয়াটার দিছইন তারা। ই সময় উপস্থিত আছলা সংগঠনর সেক্রেটারি রবীন্দ্র চন্দ্র দাস, সহসভাপতি গোপাল চন্দ্র বর্মন, প্রাণেশ কান্তি দাস, অলক বরণ দাস, মিহির কান্তি তালুকদার, এস কে রায় সুমন, পিনু দাস রায়, মানিক চন্দ্র দাস, পিন্টু তালুকদার সহ আরো বউত। ভাষা দিবসো সিলেটর দক্ষিণ সুরমা সরকারি কলেজর বাংলা বিভাগে করছইন বর্ণমালার মিছিল। কলেজর ছাত্রছাত্রীন আর মাস্টার অকল আছলা ই মিছিলো। বর্ণমালার মিছিলো প্রধান অতিথি আছলা মাধ্যমিক আর উচ্চ মাধ্যমিক সিলেট অঞ্চলর মহাপরিচালক অধ্যাপক হারুনুর রশিদ। মিছিলর বাদে অওয়া সমাবেশো সভাপতিত্ব করছইন দক্ষিণ সুরমা সরকারি কলেজর প্রিন্সিপাল শামসুল ইসলামে। ই সময় শুভেচ্ছা জানাইয়া বক্তৃতা দিছইন কলেজর বাংলা বিভাগর প্রধান পলাশ রঞ্জন দাস আর পরিচালনা করছইন লেকচারার খালেদ মাসুদে। মিছিলো কলেজর মাস্টার অকলর মাঝে অধ্যাপক সাব্বির আহমদ, মোহাম্মদ আশরাফুল হক, রাহেনা হক, সালমা ইয়াসমিন, মোহাম্মদ মুহিবুর রহমান, মতিলাল দাস, আতাউর রহমান, জয়নুল ইসলাম, সুভাষ চন্দ্র সাহা, শ্যামলী চক্রবর্তী, কানেজ ফাতিমা সহ বাংলা বিভাগর ছাত্রছাত্রী অকল উপস্থিত আছলা। এখন হুনউক্কা ইন্ডিয়ার খবর। আসাম রাজ্যর করিমগঞ্জ জেল থাকি জেলুয়া বাগার ঘটনা কমের না। বৃহস্পতিবার রাইত সিনেমার লাখান জেল থাকি বাগি গেছইন দুই জেলুয়া। জেল থাকি বাগা একজন বাংলাদেশি করি জানা গেছে, তার নাম শামসুল ইসলাম। আর একজন মার্ডার মামলার আসামি নাসিম উদ্দিন। জেল সুপার সঞ্জীব কুমার চেটিয়া জানাইছইন, তাইন 7টার সময় ই ঘটনা হুনছইন। বৃহস্পতিবার বেশ রাইতকুর সময় নাসিম আর শামসুল ইসলাম নামর দুই জেলুয়া ওয়াল টপকিয়া বাগা মারছে। বিয়ানে জেলর বাইরে তারার কাপড় চোপড় আর মই পাওয়া গেছে। শামসুল ইসলাম 2018 সালর 18 মে আর নাসিম 2019 সালর জুন থাকি জেলো আছলা। অতিরিক্ত police super J Nath শুক্রবার জেলো আইয়া সাংবাদিক অকলরে জানাইছইন, তারারে হিরিবার ধরার লাগি পুলিশ মাঠো নামছে। ইবায়দি তারা বাগার খবর পাইয়া জেল দেখাত গেছলা পুলিশ সুপার কুমার সঞ্জিত কৃষ্ণাই। ইন্ডিয়ার পাথরকান্দিত আন্তর্জাতিক মাতৃভাষা দিবস পালন করছে হলি চিলড্রেন এইচএস স্কুলে। বরাক সাহিত্য সংস্কৃতি উন্নয়ন পরিষদর পাথরকান্দি শাখা কমিটি আর স্কুলে মিলিয়া ইদিন বউত জাতর অনুষ্ঠান করছইন। অনুষ্ঠানর পয়লা স্কুলো উফরা-উফরি বানাইল শহীদ মিনারো বাত্তি জ্বালাইয়া শ্রদ্ধা জানানি অইছে। এর বাদে বাজানি অইছে গান। পরে হলি চিলড্রেন এইচএস স্কুলর সংস্থার সভাপতি ময়নুল হকর সভাপতিত্বে অইছে এক আলোচনা অনুষ্ঠান। ই সময় বক্তৃতা দিছইন বরাক সাহিত্য সংস্কৃতি উন্নয়ন পরিষদর পাথরকান্দি শাখার সেক্রেটারি এটিএম জাকারিয়া কাসিমি, চতুরঙ্গ নাট্য সংস্থার সভাপতি এএস হুসেইন আহমদ, পাথরকান্দি কলেজর বাংলা বিভাগর অধ্যাপক সালিকুজ্জামান, তাহিরুল ইসলাম, দিলীপ কুমার রায়, এলিজা সিনহা, সুব্রত সিনহা সহ আরো বউতে। বাফর বাড়ি থাকি 7000 টেকা না আনায় বিষ খাওয়াইয়া মারা অইছে এক বউরে। আত পা বান্দিয়া বিষ খাওয়াইয়া মারার বিচারর খবর পাওয়া গেছে অউ বউর হউর আর হড়ির উপরে। ই ঘটনা ঘটছে পশ্চিমবঙ্গ রাজ্যর মালদা জেলার বৈষ্ণবনগর থানার নন্দলালপুর গাঁওত। জানা গেছে, কপাল পুড়া ই বউর নাম জোৎস্না মণ্ডল। তান জামাই বিক্রম মণ্ডলে অইন্য রাজ্যত কাম কাজ করইন। তারার দুই ফুয়া ফুড়ি আছে। জোৎস্নার বাবা শরৎ মণ্ডলে কইছইন, 15 বছর আগে তান ফুড়িরে বিয়া দিছলা। তান ফুড়িয়ে টেকা আনার লাগি হউর হড়িয়ে সব সময় কইতা। তান ফুড়িয়ে টেকা না আনায় আতো পাও বান্দিয়া বিষ খাওয়াইয়া মারছে। পরে আধা মারা অবস্থায় মালদা হাসপাতালো থইয়া আইছে তারা। হাসপাতালো মারা গেছে তান ফুড়ি। ই ঘটনার বাদে মামলা করা অইলে বাগা মারছইন হউর অনিল মণ্ডল আর হড়ি শঙ্কর মণ্ডল। অতবিল দেখছইন বাংলা বিরাটকুর খবর। লগে থাকার লাগি ধন্যবাদ।